It is indeed wonderful honor and privilege for me to be back at the Church of Covenant. เป็นเวลาที่ดีแล้วก็ผมตื่นเต้นดีที่ได้มาที่นี่ครั้งหนึ่งครับ How many of you remember me from the last time that I was here? Can you raise your hands? How many of you have seen me here before? มีใครจําผมได้บ้างที่ผมมาที่นี่ครั้งก่อนช่วยโบกมือหน่อยครับ Okay, how many of you have not seen me here before? Can you raise your hands? มีใครที่ไม่เคยเห็นผมบ้างช่วยโบกมือหน่อย Wonderful. How many of you wish to never see me again after I'm done with my message?มีใครบางที่กล่าวว่าขอให้ไม่เจออีกเลยในครั้งหน้านะฮะคงไม่มีนะครับ No it truly is a privilege and honor I'm always honored to be here in this church I believe this is my third time now นี่เป็นขอบคุณพระเจ้านะเป็นเกียรติยิ่งที่ผมได้มาแต่ครั้งนี้เป็นครั้งที่3แล้ว And I'm deeply grateful to your Ajahn Ayomsin ผมรู้สึกขอบคุณพระเจ้าสําหรับอาจารย์อมสินที่ For extending this gracious invitation to be here this morning ที่ได้เชิญผมมาในเทศนาในเช้าวันนี้You know, after traveling across the globe and speaking in many, many churches, I have truly come to love your pastor, your senior pastor. And I really respect him as a great servant of God. And he's one of the very few pastors that are so humble.มีศิษย์พระอาจารย์ไม่คนที่เป็นคนที่ถ่อมใจมากๆ so soft spoken เป็นคนที่อ่อนโยนมาก and truly a man of god amen และเป็นคนของพระเจ้ามั้ยครับ thank you ajahn it's a privilege to be here thank you so much ขอบคุณอาจารย์มากครับเป็นสิทธิพิเศษมากที่ได้มาวันนี้ and I'm not just saying this because he has invited me to be here preaching this morning วันนี้ไม่ใช่เพราะว่าอาจารย์ได้เชิญผมมาเทศนาในเช้าวันนี้ it truly is my observation that he has a real servant's heart to serveแต่เพราะว่าผมได้สังเกตจริงๆว่าอาจารย์เป็นผู้รับใช้พระเจ้า And I got a few minutes before the service to speak with him and spend some time with him this morning. แล้วผมก่อนที่เทศนาผมได้ใช้เวลาสั้นๆกับท่าน And I was so thrilled to hear how God has been using him even in the Evangelical Fellowship of Thailand as a committee member. แล้วตื่นเต้นมากที่พระเจ้าได้ใช้ท่านอย่างมากในคริสตจักรในประเทศไทย So we thank and praise God for Rajan's life.แล้วก็อยากจะขอบคุณพระเจ้าสําหรับชีวิตของอาจารย์ด้วยนะครับ I'm also deeply grateful to this handsome young man อยากขอบคุณพระเจ้าสําหรับชายหล่อข้างผมนี่ Pastor Pop for translating my message this morning อาจารย์ป๊อปที่มาแปลคําเทศนาในเช้าวันนี้ Translation is always an often difficult job การแปลคําเทศเป็นงานยากเสมอ Sometimes the preacher preach one sermon and the translators preach their own sermon บางครั้งคนเทศก็เทศเรื่องนึงแต่คนแปลไปอีกเรื่องนึงI hope that's not the case this morning. หวังว่าเรื่องนี้จะไม่เกิดขึ้นในเช้าวันนี้ Well, he has my manuscript well in advance, so that's not going to be the case this morning. เพราะว่าอาจารย์ได้คําเทศนาของผมทั้งหมดไปแล้วนะครับ So, ขอบคุณครับ Pastor Pop. Thank you so much for translating my message. ขอบคุณนะครับอาจารย์ป๊อปที่มาแปลคําเทศวันนี้ Now, if I were to ask you, I was here about 3 or 4 years ago if I remember correctly. อย่างที่ผมถามคุณว่าผมได้มาเทศนา 3-4 ครั้งAnd I believe it was Christmas time that I was here. Now, how many of you remember my sermon from last time or the title of the sermon? I'm sure none of us have because we don't even remember what we had for breakfast last week, let alone remembering a message 3 years ago. ผมว่าคงไม่จำได้เพราะโดยปกติก็พอกินข้าวก็ลืมหัวข้อคำเทศน์แล้วนะจะว่าแต่หลายปีก่อนเลย But I spoke on discovering Christmas ผมพูดเรื่องการค้นหาความหมายของคริสต์มาส And this morning I have entitled my sermon Awaiting Christmas แล้วก็เช้าวันนี้ผมก็ตั้งชื่อว่าเรารอคอยวันคริสต์มาสคริสต์มาสที่รอคอย And so we are in Luke's Gospel chapter 2 verses 22 to 38ในลูกาบทที่2ข้อ22ถึง38 And I'm going to request Pastor Pop if you will kindly read that text for us Luke chapter 2 verses 22 to 38จะมีโอกาสได้อ่านพระวจนะพระเจ้าตอนนี้ด้วยกันนะครับเมื่อถึงเวลาทําพิธีชําระตัวตามธรรมบัญญัติของโมเสสบิดามารดาจึงนําพระกุมารไปยังกรุงเยรูซาเล็มเพื่อถวายแด่องค์พระผู้เป็นเจ้าตามที่เขียนไว้แล้วในธรรมบัญญัติขององค์พระผู้เป็นเจ้าว่าบุตรชายหัวปีทุกคนจะต้องเป็นบุตรที่ถวายแด่องค์พระผู้เป็นเจ้าแล้วพวกเขาก็ถวายเครื่องบูชาตามที่ตรัสสั่งไว้แล้วในธรรมบัญญัติขององค์พระผู้เป็นเจ้าคือนกเขาคู่หนึ่งหรือนกพิราบหนุ่ม2 ตัวมีชายคนหนึ่งในกรุงเยรูซาเล็มชื่อซิเมโอน
เป็นคนชอบธรรมและยำเกรงพระเจ้าท่านคอยเวลาที่พวกอิสราเอลจะได้รับการปลอบโยนใจและพระวิญญาณบริสุทธิ์ก็สถิตกับท่านพระวิญญาณบริสุทธิ์ทรงสำแดงแก่ท่านว่าท่านจะไม่ตายจนกว่าจะได้เห็นพระคริสต์ขององค์พระผู้เป็นเจ้าเมื่อซิเมโอนเข้าไปในบริเวณพระวิหารโดยการทรงนำของพระวิญญาณและขณะที่บิดามารดานำพระกุมารเยซูเข้าไปเพื่อจะทำต่อพระกุมารตามธรรมเนียมของธรรมบัญญัตินั้นซิเมโอนเข้าไปอุ้มพระกุมารและสรรเสริญพระเจ้าว่าข้าแต่องค์เจ้านายบัดนี้ขอทรงให้ทาสของพระองค์ไปเป็นสุขตามพระดำรัสของพระองค์เพราะว่าตาของข้าพระองค์ได้เห็นความรอดของพระองค์แล้วซึ่งพระองค์ทรงจัดเตรียมไว้ต่อหน้าชนชาติทั้งหลายเป็นความสว่างที่ส่องแก่คนต่างชาติและเป็นศักดิ์ศรีของพวกอิสราเอลชนชาติของพระองค์ส่วนบิดามารดาของพระกุมารนั้นก็ประหลาดใจเพราะถ้อยคำที่ท่านกล่าวถึงพระกุมารแล้วซิเมโอนก็อวยพรเขาแล้วกล่าวแก่นางมารีมารดาพระกุมารนั้นว่านี่แน่พระกุมารนี้ได้รับการเลือกสรรเพื่อเป็นเหตุให้หลายคนในพวกอิสราเอลล้มลงหรือลุกขึ้นและจะเป็นหมายสำคัญที่คนจะปฏิเสธเพื่อที่ว่าความคิดในใจของคนจำนวนมากจะปรากฏแจ้งถึงหัวใจของท่านเองก็จะถูกดาบแทงทะลุด้วยมีผู้เผยชนะหญิงคนหนึ่งชื่ออันนาเป็นบุตรีของฟานิเอลในเผ่าอาเชอร์นางชรามากแล้วนางอยู่กับสามีได้เพียง7ปีหลังจากแต่งงานแล้วก็เป็นม่ายมาจนถึงอายุ84ปีนางไม่เคยออกไปจากบริเวณพระวิหารเลยแต่อยู่นมัสการถืออดอาหารและอธิษฐานทั้งกลางวันกลางคืนในขณะนั้นผู้หญิงคนนี้ก็เข้ามาขอบคุณพระเจ้าและกล่าวถึงพระกุมารให้คนทั้งหลายที่คอยการทรงไถ่กรุงเยรูซาเล็มฟัง Thank you for reading that long passage ขอบคุณมากนะครับที่อ่านพระคัมภีร์ยาวๆขนาดนี้ You know little children and kids have a hard time waiting for Christmas ลองรู้ไหมว่าเด็กๆเนี่ยเขาก็จะแบบว่ารอคอยการเวลาของคริสต์มาสอย่างแบบว่าใจจดใจจ่อ Here are some actual letters that were written to Santa Claus by little children แล้วก็มีจดหมายที่เขาได้เขียนถึงซานตาคลอสนะครับ So one child writing to Santa Claus writes Dear Santa Claus มีเด็กคนนึงก็เขียนว่าซานตาคลอสครับ When you come to my house there will be cookies for you เมื่อคุณเข้ามาถึงแล้วเนี่ยผมเตรียมคุกกี้ไว้ให้But if you're really hungry, you can use our phone and order for a pizza to go. แต่ถ้าคุณหิวมากเลยเนี่ยคุณหยิบโทรศัพท์ของเราโทรสั่งพิซซ่า to go มาส่งเราส่งได้เลย Here's another letter. เด็กอีกคนหนึ่ง Dear Santa Claus. Santa Claus ครับ I want a puppy. ผมอยากได้ลูกหมา I want a playhouse. ผมอยากได้สนามเด็กเล่น Thank you. ขอบคุณมากครับ I've been good most of the time this year. ผมจะทำตัวให้ดี Sometimes I'm wild.แต่ว่าบางครั้งผมอาจจะดื้อนิดหน่อย Another letter มีอีกจดหมายฉบับนึง This is from a 4-year-old child นี่มาจากเด็กอายุ4ขวบ Dear Santa Claus Santa Claus ครับ I'll take anything from you because this year I haven't been that good ผมก็จะเอาอะไรก็ได้เพราะว่าผมก็ไม่ได้เป็นคนดีเท่าไหร่ My question this morning is what are you waiting for this Christmas season คำถามก็คือว่าแล้วคุณล่ะรออะไรในคริสต์มาสนี้ Let me ask you some pointed questions if I may this morning ผมอยากจะถามคำถาม What are you waiting for this Christmas season คุณกำลังรอคอยอะไรอยู่ในวันคริสต์มาสนี้ Are you longing for anything คุณกำลังรอคอยอะไรไหม What are you expecting to receive คุณคาดหวังว่าจะได้รับอะไร Are you looking forward to anything special this Christmas season กำลังรออะไรพิเศษอยู่หรือเปล่าในคริสต์มาสนี้In the Gospel of Luke, we come across two Christmas characters who make their appearance in the final acts of this Christmas drama. ในพระกิตติคุณลุคนี้เนี่ยลูกานะครับก็มีตัวละครสองคนที่ปรากฏตัวในช่วงคริสต์มาสนี้ The Bible tells us that one of this man is named Simeon, the other is a woman called Anna. คนแรกชื่อซิเมโอนอีกคนชื่อแอนนาThey don't appear in any nativity scenes or in many Christmas cards. เขาไม่ได้ปรากฏตัวขึ้นในฉากอะไรต่างๆหรือในคริสต์มาสการ์ดก็ไม่มี But they are significant players, I believe, in the first Christmas pageant. แต่ว่าเขาเนี่ยเล่นบทบาทสำคัญมากในคริสต์มาสแรกครั้งนี้ Both of these individuals were waiting for something.
ทั้งสองคนเนี่ยกำลังรอคอยบางอย่าง Actually they were waiting for someone ที่จริงแล้วนะเขากำลังรอคอยบางคนAnd Dr. Luke uses a Greek word of anticipation that identifies them as waiting with expectation for the coming of the Messiah. และลูกาเนี่ยก็ได้ใช้คำภาษากรีกพูดถึงการความคาดหวังที่กำลังรอคอยการมาของพระเมสสิยา They're expecting the coming of the Messiah or the Savior. เขาคาดหวังการมาของพระผู้ช่วยให้รอดพระเมสสิยาIt literally means that they were alert to his appearance and they were ready to welcome him. มันมีความหมายตามตัวอักษรว่าเขากำลังแบบว่าตื่นตัวที่จะรอคอยการปรากฏตัวของพระองค์แล้วก็รอการมาของพระองค์ We see this word in Luke's Gospel chapter 2 verse 25. Look with me if you will to Luke 2:25 in reference to Simeon where we read that he was waiting. ในลูกาบทที่2ข้อที่25เนี่ยบอกว่าซิเมโอนบอกว่าซิเมโอนเป็นคนชอบทำยำเกรียงท่านคอยเวลา And then again in Luke's Gospel chapter 2 verse 38 it describes a woman named Anna who was looking forward to แล้วก็ในลูกาบทที่2ข้อ38ก็บอกว่าอันนาก็บอกว่ากำลังรอคอยการทรงไถ่ So let us look at the first character Simeon เรามาดูด้วยกันถึงคนแรกคือซิเมโอน What was Simeon waiting for แล้วซิเมโอนเขารออะไรWe see that Simeon was waiting for comfort. Simeon เขารอคอยการปลอบประโลม Simeon was waiting for comfort. Simeon รอคอยการปลอบโยน We're introduced to Simeon in Luke's chapter 2 verse 25. Luke's Gospel chapter 2 verse 25. ในลูกาบทที่2ข้อ25 The Bible states, Now there was a man in Jerusalem called Simeon who was righteous and devout. He was waiting for the consolation of Israel and the Holy Spirit was upon him.มีชายคนหนึ่งในกรุงเยรูซาเล็มชื่อซิเมโอนเป็นคนชอบธรรมและยำเกรงพระเจ้าท่านคอยเวลาที่พวกอิสราเอลจะได้รับการปลอบโยนใจและพระวิญญาณบริสุทธิ์ก็สถิตกับท่าน The Bible tells me that Simeon was righteous before people and he was devout in his relationship with God Almighty อันบีบอกว่าซิเมโอนเป็นคนที่ชอบธรรมและเป็นคนที่ยำเกรงพระเจ้าWe see that things weren't going really well for the nation of Israel. เราพบว่าทุกอย่างเนี่ยที่อิสราเอลตอนนั้นสถานการณ์ไม่ค่อยดี They hadn't heard from God for many many years as they were under Roman rule and tyranny. เพราะว่าเขาไม่ได้ยินเสียงของพระเจ้าเลยมาหลายๆปีแล้วเขาก็อยู่ภายใต้การปกครองของโรมัน They had lost their political independence and they were living in fear of the capable, crafty and the cruel King Herod.และในทางการเมืองเนี่ยเขาก็ไม่มีเสรีภาพเพราะว่าถูกปกครองโดยกษัตริย์เฮโรดที่ทั้งโหดร้ายเจ้าเล่ห์ And many were wondering if Messiah would ever come หลายคนก็สงสัยว่าแล้วพระเมสสิยาเนี่ยจะมาหรือเปล่า Look at verse 26 verse 26 shows us that Simeon had good reason for his hope and for his anticipation ในข้อ26เนี่ยก็บอกว่าซิโมนเนี่ยจริงเขาก็มีเหตุผลที่เขาจะหวังการมาของพระ We read in 2:26 that it had been revealed to him by the Holy Spirit that he would not die before he had seen the Lord's Christ. เขาหวังการมาของพระคริสต์ในข้อ26บอกว่าพระวิญญาณบริสุทธิ์ทรงสำแดงแก่ท่านว่าท่านจะไม่ตายจนกว่าจะได้เห็นพระคริสต์ขององค์พระผู้เป็นเจ้า Simeon's expectation focused on the comfort that Jesus Christos would bring. Simeon ก็คาดหวังว่าการพระคริสต์เนี่ยจะมาเพื่อปลอบประโลมคนอิสราเอล And among Jews of Simeon's day, one of the popular titles of Messiah was the Comforter. และคำที่ใช้ในหมู่ชาวยิวเนี่ยที่ซิเมโอนได้ใช้วันนั้นเนี่ยในช่วงนั้นเนี่ยก็เป็นคำที่เขาใช้กันอยู่ทั่วไปก็คือพระเมสสิยาเป็นผู้ปลอบโยน Like some of the Christmas songs that we sing they were longing for the Messiah to come and bring his comfort to them เหมือนกับเพลงคริสต์มาสที่เราร้องกันเนี่ยพวกเขาก็รอคอยพระคริสต์ที่จะมาแล้วก็จะมาปลอบโยนพวกเขาIt strikes me that the desire to be comforted is a universal human need. มันผมเนี่ยก็รู้ถูกสะกิดใจที่ไอ้ความรู้สึกที่เขาอยากจะได้รับการปลอบประโยชน์เนี่ยไปคำนี้ก็เป็นสิ่งที่เป็นความต้องการของคนทั่วๆไป
My brothers and sisters, this morning we all struggle with loneliness. We all struggle with emptiness. We all struggle with insecurity, even desperation. พวกเราทั้งหลายเนี่ยกำลังมีปัญหาอยู่กับทั้งความอ้างว้างความรู้สึกที่ว่างเปล่าความรู้สึกว่าขาดความมั่นคงแม้แต่ความรู้สึกว่าหมดหวัง In fact, the Christmas season is one of the major crisis times of the year for depression and suicide. ต้องรู้ว่าไอ้เทศกาลคริสต์มาสนี้เนี่ยก็เป็นเวลาสำคัญอันหนึ่งที่มีคนที่เขารู้สึกว่าหดหู่แล้วก็หลายคนก็ฆ่าตัวตายBut the Holy Spirit prompted Simeon to go to the temple courts at just the right time, on just the right day that Joseph and Mary were bringing their little infant to the temple. พระวิญญาณบริสุทธิ์เนี่ยก็ได้นำซิเมโอนให้เข้าไปในพระวิหารณเวลาที่ถูกต้องที่โยเซฟและมารีเนี่ยก็ได้พาพระกุมารเยซูเนี่ยเข้าไปในพระวิหารด้วย When Simeon looked at the baby Jesus, now about 6 weeks old, he knew that God's promise had been kept. เมื่อซิเมโอนเนี่ยได้เห็นพระกุมารเยซูซึ่งตอนนั้นอายุเพียง6 สัปดาห์เขาก็รู้ว่าพระสัญญาของพระเจ้าเนี่ยก็สำเร็จแล้ว Here was Emmanuel, God with us, to make everything right, to provide significance by His presence, to eliminate rejection, fear, and loneliness.องค์คือองค์อิมมานูเอลพระเจ้าสถิตกับเราเพื่อจะช่วยเหลือเราเพื่อจะการที่พระองค์ทรงมาสถิตอยู่เนี่ยเป็นการบอกว่าพระองค์กำลังจะมาจัดการการถูกปฏิเสธออกไปพระองค์จะช่วยเราจากความกลัวจากความอ้างว้างเปล่าเปลี่ยว Look at verse 28 of Luke 2 he says that Simeon reached down he took Jesus out of Mary's arms and began to praise God ในข้อ28เนี่ยซิเมโอนเข้าไปอุ้มพระกุมารแล้วก็ได้ไปเอาพระกุมารออกจากอกของนางมารีแล้วก็เริ่มต้นสรรเสริญพระเจ้า Let me pause here to make a comment อยากจะหยุดตรงนี้นิดนึงอยากจะให้คอมเมนต์นิดนึง Parents young parents คนที่เป็นพ่อแม่ How would you feel if some old man came up to you took your infant in his arms and started singing out loud คุณจะรู้สึกยังไงถ้าว่ามีชายแก่คนนึงเดินมาคุณเนี่ยแล้วก็มาดึงเด็กทารกออกจากอ้อมแขนของคุณออกไป You would think that person is crazy and totally lost his marbles. คนนี้คุณคิดว่าคนนี้มันบ้าหรือเปล่า I'm sure this was a bit unsettling for Joseph and Mary. ผมเชื่อว่าในตอนนี้เนี่ยโยเซฟกับนางมารีอาจจะรู้สึกไม่ค่อยสบายใจนิดหน่อย But Simeon didn't look all of that dangerous. แต่ว่าซิเมโอนเนี่ยก็ไม่ใช่เป็นคนที่ดูอันตรายอะไร And so as he broke out into praise he acknowledged that God not only fulfilled the individual promise to him but he also fulfilled the promises of the prophets to send the anointed one to comfort both Jews and Gentiles และเมื่อเขาเริ่มต้นสรรเสริญพระเจ้าเนี่ยเขาก็รับรู้ว่าพระเจ้าเนี่ยไม่เพียงแค่ทําให้พระสัญญาสําหรับตัวเขาเนี่ยสําเร็จแต่ว่ายังทําให้คําพยากรณ์ของผู้ชนะทั้งหลายเนี่ยสําเร็จโดยการที่ส่งผู้ที่รับการเจิมมาเพื่อจะมาช่วยทั้งคนยิวและคนต่างชาติด้วย That was Simeon. Simeon was waiting for comfort. นั่นก็คือซิเมโอนที่รอคอยการปลอบประโยชน์ปลอบลนของพระเจ้า Now let us turn our attention to Anna. อันนี้เรามาดูแอนนาบ้าง Anna was also waiting for something. แอนนาก็กําลังรอคอยบางอย่างเหมือนกัน But what was Anna waiting for? เธอกําลังรอคอยอะไร We saw that Simeon was waiting for comfort. เราเห็นว่าซิเมโอนเนี่ยกําลังรอคอยการปลอบประโลม But Anna was waiting for forgiveness. แต่ว่าแอนนาเนี่ยรอคอยการให้อภัย She was waiting for forgiveness. เธอกําลังรอคอยการให้อภัย So we see that the other Christmas character that was waiting with anticipation was this lady called Anna. ผู้หญิงคนนี้ก็คือแอนนากําลังรอคอยบางอย่างอยู่รอคอยการให้อภัยอยู่After her husband had died, she had dedicated herself to fasting and praying in the temple. หลังจากที่สามีเธอตายไปเธอก็อุทิศตัวเองที่จะอธิษฐานและอดอาหารในฐานอยู่ในพระวิหารของพระเจ้า In fact, the Bible says that she never left the temple, but she was there worshiping day and night. ที่จริงแล้วเนี่ยพระคัมภีร์บอกว่าเธอเนี่ยไม่เคยออกไปจากพระวิหารของพระเจ้าเลยอยู่ที่นั่นแล้วก็นมัสการทั้งวันและคืนIs anybody in this congregation like that that does not want to leave Church of Covenant but worship day and night over here? มีใครในชุมชนนี้ไหมครับที่อยากจะอยู่ในคริสตจักรนี้แล้วก็นมัสการพระเจ้าทั้งกลางวันและกลางคืนอยู่ที่นี่ไม่ออกไปเลย I don't know how Ajahn
Aomsin will feel about that. ไม่รู้ว่าอาจารย์ออมสินจะรู้สึกไงถ้ามีคนแบบนี้อยู่นะครับ So we see that Anna was looking forward to the same person as Simeon was, but with a different orientation. เราเห็นว่าแอนนาเนี่ยก็กำลังรอคอยคนเดียวกันกับที่ซิมิโอนเนี่ยรอคอยแต่ว่าด้วยมุมมองที่ต่างออกไป Instead of looking for comfort, Anna was looking for forgiveness. แทนที่จะรอคอยคนที่มาช่วยเหลือปลอบประโยชน์ปลอบลมแต่ว่าเธอรอคอยคนที่จะมาให้อภัย Look at verse 38 of chapter 2. มาดูข้อที่38 Coming up to them at that very moment, she gave thanks to God and spoke about the child to all who were looking forward to the redemption of Jerusalem. ผู้หญิงคนนี้ก็เข้ามาขอบพระคุณพระเจ้าและกล่าวถึงพระกุมารให้คนทั้งหลายที่คอยการทรงไถ่กรุงเยรูซาเล็มฟัง The word redemption is related to the idea of captivity. คำว่าการไถ่นั้นเนี่ยเกี่ยวข้องกับแนวคิดเรื่องกับการเป็นเชลย The Old Testament Passover and the release of Israel from Egyptian slavery stood in Anna's day as the ultimate redemption and the symbol of God's power to release captives. คำว่าปัสกาในพระคัมภีร์เดิมนั้นเนี่ยเป็นเรื่องของการปลดปล่อยคนอิสราเอลออกจากการเป็นทาสในอียิปต์แล้วก็ในวันของนางอันนานนั้นเนี่ยการที่พระเจ้ามาปลดปล่อยอย่างเต็มขนาดนั้นเนี่ยเป็นภาพของการที่พระเจ้าเป็นลิขิตานุภาพของพระเจ้าที่เข้ามาปลดปล่อยออกจากการเป็นเชลย And ultimately the Passover pointed ahead to that day when God would provide deliverance from the slavery of sin แล้วก็ในที่สุดเนี่ยคำว่าปัสกาเนี่ยก็หมายถึงการที่พระเจ้าเนี่ยจะเข้ามาปลดปล่อยเราออกจากการเป็นทาสของความบาปด้วย So when Anna saw Jesus, what did she do? She gave thanks to God and spoke of him to all who were waiting for redemption. เมื่อนางอันนาเนี่ยเห็นพระเยซูเธอก็ขอบคุณพระเจ้าแล้วก็พูดถึงพระองค์อย่าว่าเนี่ยแหละคือคนที่เราทั้งหลายรอคอยการไถ่ของพระองค์Here at last was the one who would save his people from their sins. และพระองค์เองนี่แหละที่เป็นคนที่จะมาช่วยคนของพระองค์จากความบาป My brothers and sisters, Jesus provides us what we truly need. พี่น้องครับพระเยซูเนี่ยทรงเตรียมให้เราพระองค์จัดเตรียมเราสิ่งที่เราต้องการจริงๆ When Jesus Christos came, he provided the very things that Simeon and Anna were waiting for. เมื่อพระเยซูมาพระองค์ก็ให้สิ่งที่ซิมโอนและก็นางอันนาเนี่ยกำลังรอคอยอยู่ And in Christ Jesus God provided comfort and God provided forgiveness for his people ในพระเยซูพระเจ้าทรงให้การปลอบประโลมและพระเจ้าให้การให้อภัยบาปกับเรา Amen Amen มั้ยครับ Hallelujah Hallelujah Praise Jesus ขอบคุณพระเจ้า Let me ask you a question this morning อยากจะถามคุณเป็นคำถามวันในเช้าวันนี้What are you waiting for this Christmas? คุณกำลังรอคอยอะไรในวันคริสต์มาสนี้ Whatever it is, Jesus Christ can give it to you. ไม่ว่าคุณกำลังรอคอยอะไรอยู่พระเยซูให้คุณได้ Can any of you identify with Simeon this morning? มีใครบ้างที่รู้สึกเหมือนซิมิโอนอยู่ในเช้าวันนี้ไหม Some of you are really hurting right now this morning. มีใครบ้างที่รู้สึกว่าเจ็บปวดมากในเช้าวันนี้ Some of you are feeling lonely. บางคนรู้สึกว่าเหงา Empty. ว่างเปล่า Afraid.รู้สึกกลัว maxed out both emotionally and spiritually รู้สึกว่าเหมือนทุกอย่างนั้นหมดสิ้นทุกอย่างแล้ว Do you need some comfort this morning คุณต้องการการปลอบโยนอยู่ใช่ไหม Do you need some consoling this morning คุณต้องการความรู้สึกสดใหม่ไหม Do you need a fresh sense of God's presence in your lives this morning คุณต้องการความรู้สึกว่าสดใหม่ในการทรงสิทธิ์ของพระเจ้าหรือเปล่า Let me give you some good newsผมอยากจะบอกข่าวดีกับคุณ If you're looking for all of these things you can definitely find it in the person of Jesus Christ ถ้าว่าคุณต้องการสิ่งเหล่านี้คุณสามารถจะพบได้ในพระเยซูคริสต์ Amen Amen มั้ยครับ He came to console us right where we are at and he meets us and our every need right where we are พระองค์ทรงโปรดได้เข้ามาปลอบประโลมเราแล้วพระเจ้าจะทรงตอบคําความต้องการของเราทุกอย่างของเราOr do you identify more with Anna this morning? คุณกำลังรู้สึกเหมือนกับนางอันนาอยู่ Are you plagued with guilt this Christmas because of something that you've done or the way you've been living your life? คุณอาจจะกำลังรู้สึกผิดกับอะไรบางอย่างในวันคริสต์มาสนี้อาจจะเป็นสิ่งที่คุณเคยทำผิดพลาดไปหรือว่าวิถีชีวิตของคุณ Do you feel like you're trapped in a pattern of sin that you cannot break out of? คุณอาจจะรู้สึกว่าคุณติดอยู่ในกับดักของความบาปเก่าๆที่คุณไม่สามารถจะหลุดพ้นได้
If you need forgiveness this morning, Jesus Christ can give it to you. ถ้าคุณต้องการการให้อภัยพระเยซูมอบให้คุณได้วันนี้ I can think of no better time than the season of Christmas to do just that. ไม่มีเวลาไหนดีกว่าเวลานี้ในเทศกาลคริสต์มาสแล้วที่เราจะขอสิ่งนี้จากพระเยซู Let me leave you with three action steps from this passage that will help you experience God's comfort and God's forgiveness this Christmas season. ผมอยากจะพูดถึง3ขั้นตอนในภาคปฏิบัติจากพระธรรมตอนนี้ว่าจะช่วยให้เราได้สัมผัสกับการปลอบโยนของพระเจ้าการให้อภัยของพระเจ้าในเทศกาลคริสต์มาสนี้ได้ยังไง I see the reminder on the screen that I have 20 minutes so I will make sure that I will try and quickly wrap it up within 20 minutes พอดีผมเห็นบอกว่าเหลือ20นาทีนะผมพยายามไปให้เร็วที่สุดนะครับ So if you listen quickly I will speak quickly ถ้าคุณฟังทันนะผมก็จะพูดเร็ว Three action steps มี3ขั้นตอน Number 1ประการที่1 become a marveler จงเป็นผู้ที่รับรู้ถึงความอัศจรรย์ become a marveler รับรู้ถึงความอัศจรรย์ what do I mean หมายถึงอะไร when Joseph and Mary tried to process everything that was happening verse 33 states that they marveled at what was said about Jesus เมื่อพระเยซูเมื่อโยเซฟและนางมารีเนี่ยพยายามทําทุกอย่างไปตามระเบียบในข้อ33ก็บอกว่าเพราะประหลาดใจเพราะถ้อยคําที่กล่าวถึงพระเยซูAccording to the dictionary, to become a marveler is to be filled with wonder, astonishment, and surprise. ถ้าดูพจนานุกรมแล้วเนี่ยการที่จะรับรู้ถึงความอัศจรรย์เนี่ยต้องเต็มไปด้วยความรู้สึกประหลาดใจและรู้สึกน่าอัศจรรย์ใจรู้สึกแปลกใจ My brothers and sisters, are you a marveler this Christmas season? พี่น้องครับพี่น้องรับรู้ถึงความอัศจรรย์ในเทศกาลนี้ไหม Or are you too caught up in the busyness and the stress of this season?หรือว่าคุณกำลังยุ่งอยู่กับธุรกิจการงานต่างๆอยู่ Have you been running around because of the holidays or are you taking the time to make Christmas a holy day หรือว่าคุณกำลังตะเวนไปเรื่อยในช่วงเทศกาลนี้เนี่ยแล้วพยายามจะทำให้เทศกาลนี้เป็นวันที่บริสุทธิ์ Holy day Has Christmas become too predictable and too familiar to you หรือว่าวันคริสต์มาสเนี่ยกลายเป็นเรื่องที่มันแบบคาดเดาได้อยู่แล้วเป็นเรื่องที่คุ้นเคยมากเหลือเกินHave you heard the Christmas story so much that it no longer astonishes you? คุณเคยได้ยินเรื่องราวของคริสต์มาสมาจนชินชาจนไม่รู้สึกว่ามีอะไรประหลาดใจอีกแล้ว Actually, this can be a very dangerous time of the year for us. ที่จริงแล้วนี่แหละเป็นเวลาที่อันตรายสำหรับชีวิตของเราเลย Our annual celebration of Christmas can immunize us to its reality.การเฉลิมฉลองคริสต์มาสประจำปีเนี่ยอาจจะทำให้เราเนี่ยออกห่างจากความเป็นจริงของคริสต์มาสได้ We hear just enough of the story each year to inoculate us against the real thing so that we never really catch the true Christmas fever เราได้ยินเรื่องราวของคริสต์มาสมาบ่อยจนชินชาจนกระทั่งเราไม่รู้สึกว่าตื่นเต้นกับความหมายที่แท้จริงของคริสต์มาสแล้ว Become a marveler จงเป็นผู้ที่รับรู้ถึงความอัศจรรย์ But action step number 2ประการที่2 become a mover เป็นผู้ที่เคลื่อนไปกับพระเจ้า very simple become a marveler but number 2 become a mover เป็นเรื่องธรรมดาก็คือทั้งสัมผัสรับรู้ถึงการอัศจรรย์แล้วก็เคลื่อนไปกับพระเจ้า look at verse 27 of chapter 2ดูข้อที่27 moved by the spirit he went into the temple courts that is referring to Simeon เมื่อซิโมนเข้าไปในบริเวณพระวิหารด้วยการทรงนำของพระวิญญาณ now drop down to verse 38ลงมาดูข้อ38 Coming up to them at that very moment she gave thanks to God that's referring to Anna ผู้หญิงคนนี้ก็เข้ามาขอบพระคุณพระเจ้านั่นก็คือแอนนา My brothers and sisters both Simeon and Anna were movers พี่น้องครับทั้งซิเมโอนแล้วก็นางแอนนาเนี่ยเป็นผู้ที่เคลื่อนไปกับพระเจ้า When the Holy Spirit prompted them to move they didn't just sit still they moved เมื่อพระวิญญาณบริสุทธิ์ทรงนำให้เขาทำบางอย่างพวกเขาก็เคลื่อนไป I wonder what would have happened if both of them had not respondedผมสงสัยว่าถ้าว่าตัวคนเหล่านี้เนี่ยเขาไม่เคลื่อนไปกับพระเจ้าล่ะ Actually every one of the Christmas characters responded to the spirit's leading with the exception of Herod ที่จริงแล้วตัวละครคริสต์มาสทุกตัวเนี่ยก็ตอบสนองการทรงนำของพระเยซูยกเว้นเฮโรด Starting from Mary if you look at Mary's life first Mary was ready to move when she said to the angel may it be to me as you have saidนางมารีเนี่ยก็พร้อมจะเคลื่อนไปกับพระเจ้าเมื่อเธอพูดกับทูตสวรรค์ว่าข้าพเจ้าพร้อมจะเป็นไปตามคำของท่านในลูกา 1:38
Luke's Gospel chapter 2 verse 38. Joseph demonstrated that he was a mover when he woke up from his dream and did what the angel of the Lord commanded, and he took Mary home as his wife, as mentioned in Matthew's Gospel chapter 1 and verse 24. Matthew 1:24. Okay. Joseph ก็ได้แสดงเห็นว่าเขาเองเป็นคนที่เคลื่อนไปกับพระเจ้าเหมือนกันเมื่อเขาตื่นขึ้นจากความฝันแล้วเขาก็ทำตามคำซึ่งทูตสวรรค์ขององค์พระผู้เป็นเจ้าสั่งคือให้รับนางมารีมาเป็นภรรยา Then in Luke's Gospel chapter 2 verse 15 we see the shepherds were movers as well when they said let's go over to Bethlehem and see the thing that has happened แล้วเมื่อในลูกาบทที่2ข้อที่15คนเลี้ยงแกะเนี่ยเขาก็เคลื่อนไปกับพระเจ้าด้วยเมื่อเขาพูดว่าให้เราไปยังเมืองเบธเลเฮมไปดูเหตุการณ์ที่เกิดขึ้นSo we see Mary, we see Joseph moving, we see the shepherds moving. เราเห็นนางมารีเราเห็นโยเซฟเราเห็นคนเลี้ยงแกะที่เขากำลังเคลื่อนตามไป And then we see the wise men. แล้วเราก็เห็นพวกนักปราชญ์ The wise men they saw the star and they moved out of their comfort zone to find the king of Christmas. เมื่อนักปราชญ์เห็นดวงดาวนั้นพวกเขาก็ออกจากพื้นที่สบายของเขาเพื่อจะไปค้นหากษัตริย์แห่งคริสต์มาสMy brothers and sisters, when God prompts you to do something, you need to do it. พี่น้องครับถ้าว่าพระเจ้านำให้คุณทำอะไรเราต้องทำตามเอเมนไหมครับ It might mean salvation for some of you who have never accepted Jesus Christ as your Lord and personal Savior. อาจจะหมายถึงการที่จะตอบสนองพระเจ้าเพื่อจะช่วยคนให้พบความรอดในพระเยซูคริสต์ It might mean full surrender for others of you who are not being led by the Holy Spirit of God.อาจจะต้องยอมจำนนอย่างเต็มขนาดหรือบางทีเพิ่มสุดอาจต้องให้คุณมีส่วนร่วมบางอย่าง Or maybe the Spirit wants you to be more involved in serving people เพิ่มสุดอาจจะอยากให้คุณร่วมรับใช้งานของพระเจ้ามากขึ้น Do you sense Him asking you to do something this morning คุณรับรู้ถึงการทรงเรียกของพระเยซูในชีวิตคุณไหม Are you a mover คุณจะเคลื่อนตามไหม Are you willing to moveคุณพร้อมจะทำตามไหม Don't procrastinate when God prompts you to do something. You may miss out on a miracle this Christmas season. อย่าผัดวางประกันพรุ่งเมื่อพระวิญญาณบริสุทธิ์ทรงเรียกเราให้เดินตาม I'm struck by what Simeon told Mary in verse 34. ผมรู้สึกว่าประทับใจกับสิ่งที่เกิดขึ้นที่ซิเมโอนบอกกับนางมารี It must have taken Mary's breath away. ในข้อ33เนี่ยมันแบบว่านางมารีอาจจะแบบหยุดหายใจเลยLook at verse 34. ไปดูข้อ34. Simeon says, "This child is destined to cause the falling and rising of many in Israel, and to be a sign that will be spoken against." เขาบอกว่านี่แน่พระกุมารนี้ได้รับการเลือกสรรเพื่อเป็นเหตุให้หลายคนในพวกอิสราเอลล้มลงหรือลุกขึ้นและจะเป็นหมายสำคัญที่คนจะปฏิเสธ That's not a really joyful Christmas greeting, is it? อันนั้นไม่ใช่คำอวยพรคริสต์มาสนะSimeon is not saying Merry Christmas and Happy New Year. Simeon ไม่ได้บอกว่าสุขสันต์วันคริสต์มาสสวัสดีปีใหม่ Rather he pauses, he clears his throat and he tells her to Mary that Christmas will never be merry and the New Year will never be happy until people get moving and surrender their lives to the very Lordship of Jesus Christ. แต่ว่า Simeon เนี่ยก็หยุดนิดนึงแล้วก็เคลียร์คอแล้วบอกเธอว่ามันจะไม่มีคริสต์มาสนี้เนี่ยมันจะไม่สุขสันต์และปีใหม่เนี่ยก็จะไม่มีความสุขจนกว่าผู้คนจะเคลื่อนไปกับพระเจ้าจะยอมจำนนชีวิตของพวกเขาต่อพระเยซูคริสต์องค์พระผู้เป็นเจ้า Here's the truth นี่คือความจริง Christmas splits people into two camps คริสต์มาสแบ่งคนเป็น2ข้าง Since Jesus Christ has entered the world he has divided the human race เมื่อพระเยซูเข้ามาในโลกพระองค์ได้แบ่งแยกมนุษยชาติเป็นสองข้าง And Simeon is saying this Jesus will cause the falling and the rising of many และซิมโอนก็บอกว่าพระเยซูจะเป็นเหตุให้หลายคนล้มลงหรือลุกขึ้น Because of who Jesus Christ is and what he came to do he forces people to make a decision about him เพราะว่าสิ่งที่พระองค์เป็นและสิ่งที่พระองค์เสด็จมาเพื่อจะทำเนี่ยก็ได้บังคับให้คนเนี่ยต้องตัดสินใจว่าจะอยู่ข้างไหน And the Bible uses powerful imagery here. และพระคัมภีร์เนี่ยก็ได้ใช้คำที่ทรงพลังมาก Jesus is either a rock that you are building your life upon. That's the sense of rising. พระเยซูเนี่ยเป็นได้ทั้งศิลาที่คุณสามารถจะสร้างชีวิตของคุณขึ้นมาได้นั่นคือการลุกขึ้น Or he's the rock that you stumble over. That's the meaning of falling.
หรือว่าเป็นก้อนหินที่ทำให้คุณสะดุดก็ได้นั่นคือความหมายของการล้มลง Jesus is calling each of us to make a moral decision based upon our willingness to move and respond and we will either rise or we will fall พระเยซูกำลังเรียกเราแต่ละคนให้ตัดสินใจขึ้นอยู่กับว่าเราอ่ะเต็มใจที่จะเคลื่อนไปทางไหนเราจะลุกขึ้นหรือเราจะล้มลง My brothers and sisters you cannot stay neutral about Jesus Christ พี่น้องรักครับคุณไม่สามารถจะวางตัวเป็นกลางได้เกี่ยวกับพระเยซู You are either for him or against him คุณจะตามพระองค์หรือว่าคุณจะต่อสู้กับพระองค์ You are either moving closer to him or further away คุณจะเคลื่อนเข้าไปใกล้หรือคุณจะออกห่างไกล You either have the son of God or you don't คุณจะมีพระองค์พระบุตรพระเจ้าหรือไม่มีBecome a marveler. จงรับรู้ถึงงานอัศจรรย์ Number two, become a mover. ข้อสองคือจงเคลื่อนไปกับพระเจ้า And finally, and number three, I must close. และท้ายสุดประการที่สาม Become a messenger. จงเป็นผู้ที่สื่อสารข่าวประเสริฐ Become a messenger. จงสื่อสาร Interestingly, as we work at becoming marvelers, we can't help but become movers. มาเป็นเรื่องที่น่าสนใจว่าในขณะที่เราเนี่ยกำลังรับรู้ถึงความอัศจรรย์ของพระเจ้าเราเลยอดไม่ได้ที่กลายเป็นคนที่ต้องเคลื่อนตามพระเจ้า That leads us to the final action step from this passage become a messenger และนั่นก็สิ่งที่ตามมาคือว่าเราจะต้องสื่อข่าวสารเรื่องข่าวประเสริฐของพระเจ้า Notice verse 38 again of Luke 2ดูข้อ38อีกครั้งนึง She gave thanks to God and spoke about the child to all who were looking forward to the redemption of Jerusalemผู้หญิงคนนี้ก็เข้ามาขอบพระคุณพระเจ้าและกล่าวถึงพระกุมารให้คนทั้งหลายที่คอยการทรงไถ่กรุงเยรูซาเล็มฟัง Do you have family and friends who've been caught up in preparations for Christmas? พี่น้องครับคุณมีครอบครัวหรือมีเพื่อนฝูงที่กำลังยุ่งอยู่กับการเตรียมงานวันคริสต์มาสไหม Look at it this way. Maybe their anticipation and longings really represent an inner search for both comfort and forgiveness. บางทีเรามามองในมุมนี้ว่าบางทีความคาดหวังหรือความปรารถนาเขาเนี่ยอาจจะหมายถึงการที่เราค้นหาภายในเพื่อจะค้นหาการปลอบประโลมของพระเจ้าหรือการให้อภัยอยู่ Those things that only the Messiah can provide สิ่งเหล่านี้มีแค่พระคริสต์เท่านั้นที่ให้เราได้ God wants each one of us to become messengers of the Christmas story พระเจ้าอยากให้พวกเราแน่นะผู้รับพระเจ้าที่ส่งสารเรื่องของพระเยซู You know I was very appreciative when Ajahn Aumsin was just speaking with me a few moments ago before the serviceลองรู้ไหมครับผมประทับใจมากที่อาจารย์อมสินได้พูดตอนที่ก่อนที่เราจะเข้ามาเทศนานี้ And he was talking about how he came to the faith and how he became a Christian เล่าให้ฟังว่าตอนที่ท่านได้รับเชื่อในพระเยซู And because of that he was kicked out of home for at least 1 year he had no contact with his family ในช่วงนั้นทําให้ท่านถูกคนที่บ้านเนี่ยปฏิเสธไป1ปีเลย What caused him to do that อะไรทําให้ท่านตัดสินใจแบบนี้ Because he was a marveler เพราะว่าเขารับรู้ถึงการอัศจรรย์ And then he moved when the Holy Spirit convicted and converted his heart he moved แล้วเขาก็เคลื่อนตามเมื่อพระวิญญาณบริสุทธิ์ได้เข้ามาทําให้มาพบเขาแล้วก็เขาเคลื่อนตามพระวิญญาณบริสุทธิ์ But number 3 he did not stop there he became a messenger of the good news แล้วประการที่3ท่านไม่ได้เพียงแค่หยุดแค่นั้นแต่เขายังประกาศข่าวประเสริฐด้วย He was telling me about his uncle who lives in San Francisco California นั้นเล่าให้ฟังถึงคุณลุงที่อยู่ในซานฟรานซิสโกแคลิฟอร์เนีย And that uncle has not yet come to the faithคุณลุงก็ยังไม่ได้เชื่อพระเยซู But Ajahn has been a messenger in planting the seed of the gospel. อาจารย์ก็ยังได้ประกาศข่าวประเสริฐหว่านเมล็ดพันธุ์แห่งข่าวประเสริฐไปที่นั่น My brothers and sisters we need to be marvelers then we need to be movers and then we need to be messengers of the Lord Jesus Christ. น้องที่รักครับเราต้องรับรู้ถึงงานอัศจรรย์แล้วเราต้องเคลื่อนตามแล้วเราต้องสื่อข่าวประเสริฐออกไป Let me wrap this up this morning.ผมอยากสรุปตรงนี้ในเช้าวันนี้ As you and I become marvelers the wonder of Christmas will astonish us เมื่อคุณและผมเรากลายเป็นคนที่รับรู้ถึงความอัศจรรย์และความอัศจรรย์ใจของคริสต์มาสทําให้เราประหลาดใจ Then as we become movers our needs for comfort and forgiveness will be met ฉะนั้นเมื่อเรากลายเป็นที่ผู้ที่เคลื่อนไปกับพระเจ้าเนี่ยทําให้ความปรารถนาของเราสําหรับการปลอบโยนการให้ไปจะได้รับการตอบสนอง And as we take our role as messengers seriously we'll be in a position to introduce others to the Christ of Christmas เมื่อเรารับบทบาทของเราในฐานะคนที่ส่งสารของเรื่องราวข่าวประเสริฐของพระเจ้า so that they in turn can find what they have been waiting for แล้วเราก็จะต้องบอกคนอื่นให้ได้รู้จักข่าวประเสริฐแล้วเขาก็จะพบสิ่งที่เขารอคอยอยู่ My brothers and sisters in a nutshell Christmas is a marvelous moving message พี่น้องครับ
ดยสรุปแล้วเนี่ยคริสต์มาสเป็นข่าวสารที่น่าอัศจรรย์และกำลังเคลื่อนไหวอยู่ How can we not find what we've been looking for เราจะไม่พบสิ่งที่เราตั้งตารอคอยได้ไง And how can we keep quiet about it แล้วเราจะเงียบอยู่ได้ไง You know Ajahn was just mentioning to me that Bangkok does not have too many big churches at allน้องครับอาจารย์ได้บอกผมว่าในกรุงเทพเนี่ยไม่ค่อยมีโบสถ์ใหญ่เท่าไหร่ The biggest church is about 1,000 people โบสถ์ที่ใหญ่สุดมันประมาณเป็น 1,000 คน And then of course your church here และแน่นอนโบสถ์คุณ But not too many Why is that ก็โบสถ์เราก็เป็นโบสถ์ใหญ่เหมือนกันแต่ว่าทำไมถึงไม่มีโบสถ์ใหญ่มาก Don't you desire that Bangkok and greater Bangkok area and Thailand would eventually come to know the Lord Jesus Christ พวกคุณอยากจะเห็นในกรุงเทพเนี่ยมีโบสถ์ใหญ่ๆมีคนมากมายมาพบความรอดของพระเยซูมั้ย So we need to be movers for the Lord Jesus Christ taking the message of the gospel to the world that needs to hear of a savior เราต้องเคลื่อนไปกับพระเจ้าเรานําข่าวสารของพระเจ้าไปประกาศจนทั่วไป Once you have the son you have everything เมื่อคุณได้พบพระบุตรนั้นคุณก็จะได้ทุกสิ่ง In the next few minutes I know I have 5 minutes and I'll try and be done with this I want to close with a storyแล้วผมเลยแค่นาทีนั้นผมอยากจะสรุปด้วยเรื่องราวเรื่องหนึ่ง That happened many years ago เกิดขึ้นเมื่อหลายปีก่อน And many years ago there was a wealthy man who shared a passion for art collecting with his son มีชายผู้มั่งคั่งคนหนึ่งเขาเองเนี่ยเป็นความหลงใหลงานศิลปะร่วมกับลูกชายด้วย And they had priceless works of art by Picasso and Van Gogh and adorning the walls of their family estate พวกเขามีผลงานที่ล้ำค่ามากของปิกัสโซของแวนโก๊ะเนี่ยประดับอยู่บนผนังบ้านด้วย And as winter was approaching war engulfed the nation and the young man this rich man's son left to serve his country เมื่อฤดูหนาวเข้ามาถึงเนี่ยปรากฏว่าประเทศเขาก็ต้องพบกับสงครามลูกชายเขาเนี่ยก็ต้องออกไปรับใช้ประเทศชาติ After only a few short weeks his father received a telegram หลังนั้นเพียงไม่กี่สัปดาห์พ่อเขาก็ได้รับโทรเลข His son had died ลูกของเขาเสียชีวิตDistraught and lonely, the old man faced the upcoming Christmas holidays with anguish and sadness in his heart. ชายชราคนนี้ก็รู้สึกท้อแท้แล้วก็รู้สึกเปล่าเปลี่ยวเขาต้องเผชิญกับเทศกาลคริสต์มาสที่จะมาถึงเนี่ยด้วยความรู้สึกว่าปวดร้าวรู้สึกมีความเศร้า The joy of the season had vanished with the death of his son. ความสุขของฤดูกาลนี้เทศกาลนี้เนี่ยมันก็หายไปพร้อมกับลูกการตายของลูกชายเขา On Christmas morning, a knock on the door awakened the depressed old man.และในเช้าวันคริสต์มาสก็มีเสียงเคาะประตูดังขึ้นเพื่อปลุกผู้ชายคนนี้ออกจากความสิ้นหวัง And as he walked to the door the masterpieces of art on the walls only reminded him that his son was not coming home anymore เมื่อเขาเดินไปที่ประตูเพื่อไปเปิดเขาก็ต้องผ่านผลงานศิลปะชิ้นเอกที่ติดอยู่ที่ผนังเนี่ยเพื่อจะตอกย้ําว่าลูกชายเขาจะไม่ได้กลับมาดูอีกแล้ว And as he opened the door he was greeted by a soldier with a large package in his hands เมื่อเขาเปิดประตูออกไปเขาก็พบกับทหารนายหนึ่งพร้อมกับพัสดุขนาดใหญ่ในมือเขา And the soldier said to the man I was a friend of your son I was the one he was rescuing when he died ทหารคนนั้นก็กล่าวทักทายแล้วบอกว่าผมเป็นเพื่อนกับลูกชายของคุณและผมเป็นคนที่ลูกชายคุณได้ช่วยชีวิตขณะที่เขาต้องตายไป May I come in for a few moments ผมขอเข้าไปข้างในสักครู่ได้ไหมครับ I have something to show you ผมมีบางอย่างอยากจะให้คุณ The soldier mentioned that he was an artist and then he gave the old man a packageทหารคนนั้นก็บอกว่าเขาเป็นศิลปินวาดรูปแล้วเขาก็มอบพัสดุชิ้นหนึ่งให้ And the paper gave way to reveal a portrait of the man's son แล้วมันก็คือกระดาษซึ่งเป็นภาพวาดของลูกชายของชายชราคนนี้ And though the world would never consider it the work of a genius the painting featured the young man's face in striking detail แต่ว่าภาพวาดนี้เนี่ยทั้งโลกไม่ได้มองว่าเป็นผลงานชิ้นเอกของอัจฉริยะแต่ว่าภาพวาดเนี่ยได้ระบุให้เห็นรายละเอียดของใบหน้าของลูกชายของเขา Overcome with emotion the man hung the portrait over the fireplace pushing aside millions of dollars worth of artwork ชายชราคนนี้ก็รู้สึกตื้นตันใจมากเขาก็พาดวาดลูกชายของเขาเนี่ยขึ้นไปแทนภาพศิลปะมูลค่าหลายล้านเนี่ยแล้วที่บนเหนือเตาผิงไฟเขาเอารูปนี้ไปวางแทน His task completed the old man sat in his chair and spent Christmas gazing at the gift that was given to himภารกิจของคนนี้ก็เสร็จสมบูรณ์แล้วเพราะว่าชายชราก็ได้ไปนั่งอยู่เก้าอี้เขาแล้วก็ใช้เวลาช่วงคริสต์มาสเนี่ยนั่งจ้องมองของขวัญที่เขาได้รับ And the painting of his son became his most prized possession ภาพวาดของลูกชายเขาเนี่ยกลายเป็นสมบัติที่ล้ำค่าที่สุดสำหรับเขา Far eclipsing any interest in the pieces of art which museums around the world clamored for
แล้วมันก็ได้บทบังความสนใจของเขาต่องานศิลปะต่างๆจากเพื่อนทั่วโลกออกไปเลย The following spring the old man died ในฤดูใบไม้ผลิต่อมาชายชราก็ตาย And the entire art world waited with much anticipation for the upcoming auction แล้วโลกศิลปะคนกำลังรอคอยว่างานศิลปะที่ชายแก่คนนี้กำลังครอบครองเนี่ยจะถูกนำออกประมูล According to the will of the old man, all the artwork would be auctioned on Christmas Day, the day that he had received this greatest gift. เป็นไปตามความประสงค์ของชายชราเขาบอกว่างานศิลปะทั้งหมดของเขาเนี่ยจะถูกนำออกไปประมูลในวันคริสต์มาสซึ่งเป็นวันที่เขาได้รับของขวัญที่ยิ่งใหญ่ที่สุด That day soon arrived, and art collectors from across the globe gathered to bid on some of the world's most spectacular paintings.ไม่นานนักวันประมูลก็มาถึงนักสะสมงานศิลปะชิ้นเอกของทั่วโลกเนี่ยก็มารวมกันเพื่อจะประมูลภาพวาดเหล่านี้ Dreams would be fulfilled that day หลายความฝันก็จะเป็นจริงในวันนั้น The auction began with a painting that was not on any museum's list anyone's museum list แต่การประมูลเนี่ยเริ่มต้นด้วยภาพวาดที่ไม่อยู่ในรายชื่อในลิสต์ของพิพิธภัณฑ์ของใครเลย The auction began with a painting of the man's son มันเริ่มต้นด้วยภาพวาดของลูกชายของชายชรา And the auctioneer standing he asked for an opening bid but the room was silent ผู้ประมูลก็ได้เปิดประมูลแต่ว่าห้องนั้นก็เงียบ Who will open the bidding with $100ใครจะเปิดประมูลภาพนี้ด้วยเงิน100ดอลลาร์ That is 3500บาทนั่นคือ25บาทใช่ไหม3500บาทfor this painting อ๋อตัวที่ 35,000 เท่าไหร่นะ 3,500 No one spokeไม่มีใครตอบเลย Finally someone said who cares about that painting it's just a picture of his son แล้วก็มีคนหนึ่งพูดว่าโอ้ใครจะอยากไปได้ภาพแบบนี้อันนี้เป็นแค่ภาพวาดลูกชายเขา Let's move on to the good stuff ข้ามไปถึงแบบงานชิ้นเอกเลยได้ไหม And the auctioneer responded no we have to sell this painting first ผู้จัดประมูลก็บอกว่าไม่ได้ Now who will take ต้องขายภาพนี้ให้ได้ก่อน Now who will take the son ตอนนี้ใครต้องการภาพวาดนี้บ้างFinally, the same soldier who had painted the picture and was at that auction offered only $10 for it. ในที่สุดทหารคนที่วาดรูปนี้เนี่ยซึ่งอยู่ในการประมูลด้วยเขาก็ประมูลด้วยเงิน10ดอลลาร์350บาทแค่350บาท That's all I have in my wallet. นั่นแหละคือทั้งหมดที่ผมมีในกระเป๋านะ I knew the boy, so I'd like to have that painting. เขาบอกว่าผมมีอยู่แค่นี้เพราะว่าผมรู้จักชายคนนี้ผมอยากจะได้มัน So he took 350 bahts เขาก็เลยเอา350บาทมา The auctioneer said going once แล้วก็ผู้ประมูลบอกว่า going twice 10ดอลลาร์นับ1 gone 2ขาย The gavel fell แล้วก็เขาก็ Cheers ลง Cheers filled the room and someone explained now we can bid on the real treasures แล้วห้องประชุมก็ส่งเสียงเฮ้เพราะว่าตอนนี้เราจะได้ประมูลแบบว่างานศิลปะที่เราอยากได้แล้วThe auctioneer looked at the room filled with people and announced that the auction was over. แล้วผู้ทําการประมูลก็มองไปทั้งห้องที่เต็มด้วยคนที่เขากําลังอยากจะได้ภาพนั้นแล้วก็บอกว่า Everyone was stunned. การประมูลได้จบลงแล้วแล้วทุกคนก็งงเลย Someone spoke up and said, "What do you mean it's over?" บางคนบอกว่าเฮ้ยเกิดอะไรขึ้นมันจบลงได้ไง We didn't come here for a painting of someone's son.เราไม่ได้มาเพื่อจะประมูลภาพวาดของลูกชาย There are millions of dollars worth of art here มีงานศิลปะหลายล้านที่กำลังเกิดขึ้นรออยู่ What's going on เกิดอะไรขึ้น The auctioneer replied ผู้จัดการประมูลก็ตอบว่า It's very simple มันง่ายมากครับ According to the will of the father ตามความประสงค์ของพ่อ Whoever takes the son gets it all ใครได้ลูกชายไปก็ได้ทั้งหมดHe who got the son got everything that the father had to give. คนที่ได้ลูกชายก็ได้ทุกอย่างคุณพ่อก็ให้หมดเลย My brothers and sisters, I present to you the very Son of God, the Lord Jesus Christ. พี่น้องทุกคนครับผมอยากจะขอมอบพระบุตรของพระเยซูเจ้าของพระเจ้าองค์พระเยซูคริสต์ให้กับคุณ Who gives you all that his father has to offer. พระองค์จะประทานทุกสิ่งที่พระบิดาของพระองค์มีให้กับคุณ When you know him.เมื่อคุณรู้จักพระองค์ You know the truth คุณก็รู้จักความจริง And the truth will set you free indeed และความจริงนั้นจะทำให้คุณเป็นไทย For you will live for it เพราะคุณเมื่อคุณมีชีวิตอยู่เพื่อสิ่งนี้ You will present it คุณได้มอบสิ่งนี้ And this generation will listen และคนในรุ่นนี้ก็จะฟังคุณ Put things in perspective doesn't it พี่น้องครับคุณเห็นภาพชัดไหม The message is the same this Christmas season เรื่องเล่านี้ก็เป็นเรื่องเดียวกับคริสต์มาส Because of the Father's loveเพราะความรักของพระบิดา Whoever takes the son ใครก็ตามที่รับพระบุตร gets it all ก็ได้รับทั้งหมด Will you take him this Christmas season ค
คุณจะรับพงไว้ไหมครับใน May God richly bless each one of us this Christmas ในเทศกาลนี้นะครับขอพระเจ้าอวยพรคุณครับ